আমারে বুড়া বেটি লাগলে তুমরার কিতা? মনে হয় তুমরার অলান মনে হয় জামাই টিকে না, তুমরার তুতার কারণে। আমারে বাদ কমেন্ট করিয়া নিজরে ওলা বড় মনে হয় নি? আমারে যুদি আসলে বাদ কয়, আমি কিতা বাদ অইগেলাম নি? মানে মরা ইখান কিতা মানে ইয়ো নি, মানে কইলায় আর মরি গেলাম? যে সময় আল্লায় হায়াত দিও করবা, ওই সময় আমি মরমু। মানে তুমার কথায়ও আমি মরতাম নায়, আমার কথায়ও আমি মরতাম নায়। আমার হায়াত যে সময় শেষ অইবো, ওই সময় মরমু। মরা ইখান মুখর কথা নায়, মানে ইলা যুদি অইতো তে আমি কইলাম অনে আর তুমি মরি গেলায় অনে। আমি যুদি খারাপ কাজর লগে জড়িত না থাকি, তাইলে কিতা আমি বাদ অইগেলাম নি? আমি বাদ নায়, আমি বাদ কাজর সাথে জড়িত নায়। বইন, আমার গলার লগে, আমার তুতার লগে আমার জামাই টিকার কিতা সম্পর্ক, খান্তা বুঝলাম না। মানে আমার গলার লগে, আমার মাতর লগে, আমার তুতার লগে আমার জামাই টিকার কিতা সম্পর্ক? আমার মুখ যুদি স্ক্রিনো জাগা অয় না, তে তো আমারে দেখার দরকার নাই, আমারে ব্লক মারার দরকার। তুমি তাইন তো তাও করো না, আমারে ব্লকও মারো না, আবার আমারেও দেখতায়, আবার আমার ভিডিওও দেখতায়, আবার কমেন্টও আইয়া গালিতায়। মানে কতটুকু সময় লইয়া তারা আমার ভিডিও দেখে, কে কিতা কমেন্ট করলো, কমেন্ট ওগুন স্ক্রিনশট মারিয়া তারা ট্রল করে। তুমরার সময়ও আছে রে ভাই, তুমরার অলান সময়ও আছে। মানে আমার তো এত সময় নাই, আমার এত সময় নাই তুমরার ইতা কমেন্ট দেখার লাগিয়া। তার বাদেও মানে কমেন্টও রিপ্লাই দিতে অয়, কারণ কিছু কিছু সময় রিপ্লাই না দিলে নিজের কাছে নিজেরে ছোট মনে অয়, শর্মিন্দা মনে অয়। সো হে এভরিওয়ান, আসসালামু আলাইকুম। কিতা অবস্থা সবর, ভালা আছো নি? সো আজকে আইছি আমি পাঁচটা কমেন্ট পড়মু, বেশ পড়তাম নায়, কারণ আমার শরীর ভালা নায়, বর্তমানে আমি মাতার মতো অবস্থাত নাই, আমার একটু শ্বাসকষ্টের প্রবলেম করের, এর লাগি আমি কিছু পাঁচটা কমেন্টর মাত্র আনসার দিমু, কিন্তু মন মতো পাঁচটা কমেন্টর আনসার দিমু। সো একজনে কমেন্ট করছইন আমারে, এত পরিমাণ খারাপ কমেন্ট মানষে করে, ইতা দেখিয়া তোর শরম করে না নি? এত বেইজ্জতি অইয়া দুনিয়াত থাকিয়া কিতা করতে? ভাই হুন, আমারে যুদি আসলে বাদ কয়, আমি কিতা বাদ অইগেলাম নি? আমি যুদি খারাপ কাজর লগে জড়িত না থাকি, তাইলে কিতা আমি বাদ অইগেলাম নি? আমি বাদ নায়, আমি বাদ কাজর সাথে জড়িত নায়। আর ইতা যেতায় কমেন্ট করে, মানে আমারে বাদ কমেন্ট করিয়া নিজরে ওলা বড় মনে হয় নি, নিজরে ওলান বড় মনে হয় নি? মনো কুনু সমস্যা নাই। আমারে যুদি একজনে বাদ কমেন্ট করে, আমার কিচ্ছু করার নাই। একটা পাবলিক প্লেস, পাবলিকে যেছাতা কমেন্ট করতে পারে, আমার ইতা লইয়া কুনু অভিযোগ নাই কেউরর কাছে। কেউ আমারে বাদ এক কথা কইলে ইগুর জবাব হে দিত, আমি দিতাম নায়, কারণ ইগু পাবলিক প্লেস, ইগু পাবলিকর কমেন্ট। আবার একজনে কইরা যে তুতার এগো তুমার, এগু জামাই টিকতো নায়, গলা নাই, লাগে ই সময় কান mini loud speaker. বইন, আমার গলার লগে, আমার তুতার লগে আমার জামাই টিকার কিতা সম্পর্ক, খান্তা বুঝলাম না। মানে আমার গলার লগে, আমার মাতর লগে, আমার তুতার লগে আমার জামাই টিকার কিতা সম্পর্ক? মনে হয় তুমরার অলান মনে হয় জামাই টিকে না, তুমরার তুতার কারণে। মানে আমার আর কিচ্ছু কওয়ার নাই ই সাবজেক্টে। আমার তুতা না ছাড়া নানি, তুতা যুদি থাকে না, তাইলে ই জগতো টিকিয়া থাকতায় পারতায় নায়। মানে মাতর যুদি জোর থাকে না, যার মানষে একটা কথা কয় নানি, জোর যার মুল্লুক তার। সো মাতর মাঝে একটা জোর থাকা লাগবো। তুমার যুদি মাতর মাঝে জোর থাকে না, তাইলে তুমারে কেউ সম্মান করতো নায়, তুমারে কেউ গনাত ধরতো নায়। সো মাতর মাঝে একটা জোর থাকা লাগবো। আর বিশেষ করিয়া আমরার মতো মানষর মাতর মাঝে জোর থাকা লাগবো, আর নাইলে ইয়ো করিয়া পারতাম নায় আমরা। মুখ ইখান পুরা ফুলিয়া তুম্বা অইগেছে, ফুলিয়া তুম্বা অইবো না নি? আমি বেমার অত দিন থাকি, আস্তা দিন ঘরো ফন্ন আছি, আর হুতনো আছি, আর আম্মায় মুখো তুলিয়া আনিয়া খাওয়াইরা এক বেলা, দুই বেলা খাওয়াইরা মুখো তুলিয়া আনিয়া, আর তো আস্তা দিন হুতনো, আর ঘুমর ওষুধ তো, আর ঘুমর ওষুধ খাই, আর মানে খাসির ওষুধর তো, খাসির ওষুধ খাইলে তো মানে ইয়ো থাকে না নি, ঘুমর বেশি চাপ থাকে, মানে ঘুমাইন বেশি। সো এর লাগি ঘুমাইতে ঘুমাইতে মুখ উখ একেবারে আমার ফুলি গেছে। আবার আরেকজনে কইরা, "ওই তুই একটা কাম কর, মরি যা।" মানে মরা ইখান কিতা মানে ইয়ো নি, মানে কইলায় আর মরি গেলাম? যে সময় আল্লায় হায়াত দিও করবা, ওই সময় আমি মরমু। মানে তুমার কথায়ও আমি মরতাম নায়, আমার কথায়ও আমি মরতাম নায়। আমার হায়াত যে সময় শেষ অইবো, ওই সময় মরমু। মরা ইখান মুখর কথা নায়, মানে ইলা যুদি অইতো তে আমি কইলাম অনে আর তুমি মরি গেলায় অনে। সো ইতা কমেন্ট থাকিয়া বিরত থাকো, বিরত থাকো। তুমাতানরে অতবার বুঝাইয়া কই, ইতা কমেন্ট থাকি বিরত থাকো, বাট তুমিতান কিতার লাগি বুঝখান মানো না। আবার আরেকটা কমেন্ট করছে আমারে, "তোর মুখ ইখান রে গো মোবাইলর স্ক্রিনো জাগা অর না।" আমার মুখ যুদি মোবাইলর স্ক্রিনো জাগা অয় না, তে আর দেখার দরকার নাই। আমি তো আর ইলা করতাম পারতাম নায় যে অর্ডার দিয়া ডিসপ্লে বানাইয়া আনতাম পারতাম নায়। আমার মুখ যুদি স্ক্রিনো জাগা অয় না, তে তো আমারে দেখার দরকার নাই, আমারে ব্লক মারার দরকার। তুমি তাইন তো তাও করো না, আমারে ব্লকও মারো না, আবার আমারেও দেখতায়, আবার আমার ভিডিওও দেখতায়, আবার কমেন্টও আইয়া গালিতায়। মানে কতটুকু সময় লইয়া তারা আমার ভিডিও দেখে, কে কিতা কমেন্ট করলো, কমেন্ট ওগুন স্ক্রিনশট মারিয়া তারা ট্রল করে। তুমরার সময়ও আছে রে ভাই, তুমরার অলান সময়ও আছে। মানে আমার তো এত সময় নাই, আমার এত সময় নাই তুমরার ইতা কমেন্ট দেখার লাগিয়া। তার বাদেও মানে কমেন্টও রিপ্লাই দিতে অয়, কারণ কিছু কিছু সময় রিপ্লাই না দিলে নিজের কাছে নিজেরে ছোট মনে অয়, শর্মিন্দা মনে অয়। বুড়া বেটি লাগের ভাই, আমারে বুড়া বেটি লাগলে তুমরার কিতা? আমারে বুড়া বেটি লাগলে তুমরার কিতা? তুমরার খাই না ফিন্দি আমি, আমারে বুড়া বেটি লাগলে তুমরার সমস্যা? আমারে বুড়া বেটি লাগউক, আমি বুড়া বেটিউ বালা। আমি বুড়া বেটিউ বালা তে, আমি বুড়া বেটি তে আমার ভিডিও দেখতায় কিতার লাগিয়া? আমার ভিডিও দেখার তো কুনু মানে অয় না, মানে আমি বুড়া বেটি। তুমরার চকুর সমস্যা আছে, চকুর ডাক্তারো যাও, আমি তুমরারে চকুর ডাক্তার দেখানির বিল দিয়া দিমু। আমারে বিকাশ নম্বর দিও আইয়া ইনবক্সো, আমি চকুর ডাক্তারর বিল দিয়া দিমু, তুমরা চকুর ডাক্তার দেখাইবায়। আমার লাখান সুন্দরী নায়িকারে যুদি তুমরা বুড়া বেটি কও, তাইলে আর কারে তুমরা সুন্দর সুন্দর মানুষ কইতায়?